참개구리의 친구 찾기. 따뜻한 봄날 연못에 참개구리의 노랫소리가 울려 퍼졌어요. 아, 외로워. 참개구리 친구가 필요해. 참개구리야, 노랫소리가 너무 슬프고 시끄러워. 연못 친구들이 짜증을 내며 말했어요. 노래는 그만 부르고 직접 친구를 찾아보는 건 어때? 매기 할아버지가 점잖게 충고했어요. 좋아. 내가 직접 친구를 찾아보는 거야. 참개구리는 부푼 마음으로 연못을 떠났어요. 참개구리는 씩씩하게 초원으로 갔어요. 거기서 만난 늠름한 사자에게 물었어요. 나는 나와 같은 참개구리 친구를 찾고 있어. 초원에서 참개구리를 본 적 있니? 멋진 갈기를 휘날리며 수컷 사자가 말했어요. 여기 초원에는 참개구리가 없어. 물이 많은 곳을 찾아가 보는 게 어때? 참개구리는 고개를 끄덕였어요. 참개구리는 초원을 떠나 물이 많은 바다 근처로 갔어요. 하늘을 나는 제비와 돌고래를 만났지요. 돌고래야, 네가 사는 바다에서 참개구리를 본 적 있니? 참개구리가 돌고래에게 물었어요. 너와 같은 개구리는 짠 바닷물에서 살 수 없어. 다른 곳을 찾아봐. 슬픈 표정의 참개구리에게 제비가 말했어요. 저 멀리 숲이 보이던데 거기에는 참개구리가 있을지도 몰라. 참개구리는 제비가 알려준 숲으로 발걸음을 옮겼어요. 울창한 숲에 도착한 참개구리는 곰과 고릴라를 만났어요. 쿵! 쾅! 쿵! 쾅! 커다란 곰과 고릴라가 걷기만 해도 땅이 흔들리는 것 같았어요. 이 숲은 너 같은 참개구리에게는 너무 위험해. 다른 곳에서 친구를 찾아보렴. 고릴라 팔에 찰싹 달라붙어 있는 참개구리에게
곰과 고릴라가 말했어요. 참개구리는 얼른 숲을 벗어나 꽃밭으로 갔어요. 그곳에는 폴짝폴짝 뛰어노는 메뚜기가 있었어요. 참개구리와 메뚜기는 한참을 꽃밭 여기저기를 뛰어다니며 놀았지요. 곧 밤이 될 거야. 나는 이제 그만 가야겠어. 멋진 친구를 찾길 바랄게. 메뚜기는 인사를 하고 폴짝폴짝 뛰어 저 멀리 사라졌어요. 어느새 춥고 어두운 밤이 되었어요. 참개구리는 나무 밑에서 오들오들 떨고 있었지요. 그때 커다란 눈을 가진 부엉이가 날아와 말했어요. 난 밤에도 잘 볼 수 있단다. 내가 다른 참개구리를 찾아봐 줄게. 부엉이가 한참을 찾아보았지만 친구를 찾을 수는 없었어요. 참개구리는 연못 친구들이 있는 집이 그리워졌어요. 다시 연못으로 돌아온 참개구리는 무척 슬프고 외로웠어요. 그래서 다시 슬픈 노래를 불렀어요. 아, 외로워. 참개구리 친구가 필요해. 그때 아름다운 암컷 참개구리가 다가왔어요. 정말 멋진 목소리예요. 저도 함께 노래하고 싶어요. 참개구리는 더 이상 슬픈 노래를 부르지 않았어요. 암컷 참개구리와 행복하고 즐거운 노래를 함께 불렀어요. 연못 친구들도 축하해 주었답니다.